คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้ต้านเปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ ความสุขก๋ายความสบายใจ๋ จงได้บังเกิดแก่ญาติโยม ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันพัดพฤหัสบดีตี้ 23 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 6 เหนือขึ้น 4 ค่ำ เดือน 6 เหนือขึ้น 4 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านสาธุชนทุกคนทุกท่านเป๋นประจ๋ำ เวลาตี 5 จ๋นเถิงเวลา 6 โมง วันพัดพฤหัสบดีนี่ ต๋ามปกติ 6 โมงเถิง 7 โมงก็จะเป๋นต้านกัมปนาท กิตติวิสุทโธ วัดบ้านต้อ บ้านต้อตี้ในเมืองเจียงใหม่นี่ บ้านต้อเมืองลัง แต่ต้านติดศาสนกิจ ต้านก็ขอคืนเวลา ต้านก็บอกว่าบ่สะดวกจัดรายก๋านช่วงเจ๊า บางทีมีภารกิจตี้หั้นตี้นี่ ต้องเดินทาง นะ หลายๆ สิ่งหลายๆ อย่างบ่เอื้อตี้จะจัดรายก๋านในช่วงนี้ ต้านก็คืนเวลา อาตมาภาพก็ก่ำลังตี้จะสรรหาเซาะหาพระคุณเจ้า หื้อเปิ้นมาจัดรายก๋านแตนในช่วง 6 โมงเถิง 7 โมง แต่ช่วงตี้ยังบ่ได้ฮับก๋านตอบฮับเตื้อ หรือยังบ่ได้นิมนต์ บ่ได้ติดต่อพระคุณเจ้ารูปใดเตื้อนี่ก็ ญาติโยมต้านสาธุชนทุกท่านก็ฟังอาตมาไปก่อน วันใดตี้บ่ได้ไปไหนก็ฟัง 2 ชั่วโมง วันใดตี้มีภาระธุระก็ฟังชั่วโมงเดียว ชั่วโมงตี้สองก็อาจจะเป๋นเทปธรรมะกา เป๋นอะหยังกา ก็ว่ากั๋นไป ญาติโยมต้านสาธุชนต้านตังหลาย ก็มาอู้มาจ๋ากั๋น ญาติโยม ต๋อนนี้ก็เวลาตี 5 กับ 16 นาทีแล้ว ถ้าว่ายังติดต่อใผยังบ่ได้เตื้อก็ อาตมาก็จัดรายก๋านเถิง 6 โมงเกิ่งเน่อ เถิง 6 โมงเกิ่ง แถมเกิ่งชั่วโมงก็จะเป๋นเทปธรรมะ เพราะว่าวันนี้มีศาสนกิจ 7 โมงก็จะต้องออกวัดไปละ 7 โมง 7 โมงป๋ายนะ มีภารกิจ ถ้าว่าไปจ๊ากว่านี้ก็กั๋วจะบ่ตัน เผื่อรถติดแถมอะหยังแถมอี้นะเนาะ ปุ้น มีภารกิจตี้ปุ้น สันก๋ำแปง สันโก๊ง สันก๋ำแปงปุ้น ก็เดี๋ยว 7 โมง 8 โมงนี่ออกเดินทางละอี้นะ เอาละ ญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา มานำเสนอสาระธรรมะ วันนี้หื้อหัวข้อว่า มันมาเปื้อหื้อเฮาเฮียนฮู้อะหยัง อะหยังมาเปื้อหื้อเฮาเฮียนฮู้ ก็ฟังกั๋นไป ญาติโยมตังหลาย ดังต่อไปนี้ ร่างก๋ายของคนเฮา ถ้าบ่เกยปะเจื๊อโรคเลยนะ หากเจอครั้งแรกก็อาจจะเถิงขั้นเสียชีวิตได้ อย่างสมัยก่อนนี่ ใผตี้บ่เกยปะ บ่เกยเจอไข้ทรพิษ ใผบ่เกยปะ บ่เกยเจอไข้ฝีดาษ ไข้รากสาด อหิวา หมู่นี้ บ่กองเจอก็เถิงขั้นเสียชีวิตไปเลย แต่เยียะหยังบางคนเถิงบ่ต๋าย เพราะว่าเขาเกยปะมาก่อน เกยเจอมาก่อน คนสมัยก่อนถ้าเจอโรคฝีดาษ โรครากสาด หรือว่าไข้ทรพิษนี่ แล้วก็บ่เสียชีวิตนะ ต่อไปถ้าเจอแถมก็บ่เสียชีวิตอะ เพราะอะหยัง เพราะว่าร่างก๋ายเนี่ยสร้างภูมิคุ้มกั๋น ร่างก๋ายของคนเฮานี่มันก็จะจ๋ำเชื้อโรคเหล่านี้ได้ ว่ามันเกยเจอมาแล้ว เนี่ย ก็เลยเข้าไปจัดก๋านกับเชื้อโรคเหล่านั้นได้ แต่ต๋อนตี้ยังบ่ปะบ่เจอ ภูมิคุ้มกั๋นร่างก๋าย บ่ฮู้ว่าเชื้อโรคหมู่นี้มีอันตราย ก็เลยพลาดท่าเสียที ป่อยหื้อมันเข้ามาเล่นงานร่างก๋าย จ๋นหลายคนเถิงกับเสียชีวิตไป แต่บางคนก็รอดนะ เมื่อรอดแล้วร่างก๋ายก็มีประสบก๋ารณ์ได้เฮียนฮู้ ฮู้ว่าเจื๊อหมู่นี้เนี่ยมันเป๋นอันตราย เพราะฉะนั้นบ่กองมันเข้ามาสู่ร่างก๋าย ภูมิคุ้มกั๋นตั๋วนี้มันก็จะกิ๋นเจื๊อหมู่นี้ทันที แล้วก็ทำลายเจื๊อเหล่านี้หื้อหมดไปสิ้นไป ละอ่อนสมัยก่อน ญาติโยมเลี้ยงลูกเลี้ยงหลานสมัยเก่าโบราณนี่ อยู่กับหินกับทราย อยู่กับดินกับทราย เล่นน้ำก็เล่นน้ำไปต๋ามหนองต๋ามคลอง อาบน้ำต๋ามธรรมชาติ เนี่ย ละอ่อนหมู่นี้นี่เจ็บป่วยยากนะ ทีแรกละอ่อนก็อาจจะเมื่อยพ่อง เจ็บป่วยเล็กๆ น้อยๆ เนี่ย เพราะว่าได้ฮับเจื๊อเข้าไป แต่หลังจากนั้นแล้วเขาก็จะมีภูมิคุ้มกั๋น จะป่วยยากนะ บ่เหมือนคนในกรุง คนตี้อยู่สบายนะ ศรัทธาญาติโยม คนสมัยนี้ป่วยด้วยโรคนั้นโรคนี้ โรคมือเท้าปากกา เนี่ย บ่าเดี่ยวนี้เป๋นกั๋นนักเหมือนกั๋น โรคภูมิแพ้ โรคหอบหืด โรคโควิด โรคไข้หวัดใหญ่ เป๋นกั๋นนัก เป๋นจาใดเถิงเป๋นอย่างอี้ ก็เพราะว่าตั้งแต่น้อยๆ นี่ บ่ได้สัมผัสกับเจื๊อโรค เนื่องจากป้อแม่ดูแลแบบประคบประหงมนักล้ำไป ดินบ่หื้อแตะ ทรายบ่หื้อสัมผัส จะมาเล่นขี้เปอะ เล่นขี้ดินขี้ทราย ก็บ่ยอมหื้อเล่น แถมบ่ปอก็มีน้ำยา มีสบู่ มีครีม เอาไว้ฆ่าเชื้อโรค เมื่อบ่ได้สัมผัสกับเชื้อโรค ร่างก๋ายก็เลยบ่ฮู้ว่าเชื้อโรคตั๋วไหนตี้ไว้ใจ๋ได้ เชื้อโรคตั๋วไหนตี้ไว้ใจ๋บ่ได้ ก็เลยพลาดท่า เจิญเจื๊อโรคเข้ามา อันนี้ก็เป๋นอันตราย ก๋านได้สัมผัสกับสิ่งต่างๆ ทำหื้อเฮาเกิดความฉลาด เวลาตี้สัตว์ปะคนใหม่ๆ มันก็กั๋ว เพราะว่ามันบ่ฮู้ว่าคนนี่ปลอดภัยกับบ่ปลอดภัยกา เกิดความกั๋ว เนี่ย มันบ่เกยหรอก มันบ่ฮู้นิสัยใจ๋คอของคน พฤติกรรมของคนเฮาเนี่ย อย่างลิงเนี่ย ทันทีตี้หันเฮากำก๋งหนังสติ๊กขึ้นมา ลิงมันก็ล่นหนี ทั้งๆ ตี้หนังสติ๊กนั่นน่ะ มันบ่มีกระสุน มันบ่มีหิน มันบ่มีลูกกระสุน บ่มีดิน แต่ว่าประสบก๋ารณ์สอนลิงว่าหนังสติ๊กสามารถทำร้ายมันได้ มันจะเจ็บ เวลามันปะคนเอาหนังสติ๊ก มันก็กั๋ว เอาก๋งเนี่ย ก๋งหรือว่าหนังสติ๊กเนี่ย เอาห้อยเต๋มหมู่นั้นเนี่ย ลิงมันกั๋ว ฉะนั้นต่อไปบ่ากองหันคนกำก๋ง ทั้งๆ ตี้บ่มีลูกก๋ง มีแต่เพียงหนังสติ๊ก บ่มีลูกมันอะ ลิงมันก็หนี นะ เพราะมันฮู้ว่าอะหยัง เพราะมันเกยปะเกยเจอ นะ ก๋านเกยปะเกยเจอเป๋นประจ๋ำ ทำหื้อเกิดประสบก๋ารณ์ เกิดก๋านเฮียนฮู้ ทำหื้อฉลาด แต่ก็แปลกนะญาติโยม จิตใจ๋ของคนเฮานี่ เจอความเศร้า เจอความโศก เจอความโกรธ เจอความคับแค้น เจอความเครียด เจอความเบื่อหน่าย เจอความพลัดพรากนับครั้งบ่ถ้วน แต่ใจ๋คนเฮานี่บ่เกยเฮียนฮู้เลย พลาดท่าเสียทีหื้อกับอารมณ์เหล่านี้ง่าย คนตี้หงุดหงิดง่าย หรือว่าหงุดหงิดเป๋นประจ๋ำตั้งแต่น้อย เมื่ออายุนักขึ้นก็ยังหงุดหงิดง่ายอยู่ ขี้เกียจขี้โขด เปิ้นฮ้องว่าคนเจ้าอารมณ์ บ่ากองอายุนักขึ้นแก่ตั๋วก็ยิ่งขี้เกียจขี้โขด อารมณ์เสียง่าย นะ อันนี้แสดงว่าตกเป๋นเหยื่อของความโขดความหงุดหงิด เป๋นเพราะอะหยัง มันเป๋นเรื่องตี้แปลก ถ้าเฮาลองกึ๊ดผ่อเนี่ย ญาติโยม อะหยัง จิตใจ๋เฮาบ่เฮียนฮู้อะหยังเลยจากอารมณ์ตี้ผ่านเข้ามา เฮียนฮู้ปะกับอารมณ์หมู่นี้อยู่เป๋นประจ๋ำ เฮาก็ถูกมันหลอก ถูกมันครอบงำ บ่ว่าจะเฮียนสูงเต้าใด เมื่อโดนอารมณ์เหล่านี้หลอกครอบงำ ถ้าป่อยหื้อมันครองใจ๋ มันก็เป๋นอย่างนั้น คนเฮาเวลามีใผมาหลอก ก็จะถูกหลอกได้อย่างมากก็ครั้งสองครั้ง นะ อย่างทีแรกเขามาหลอก มาจุ มาขอยืมเงิน อ้างว่าลูกบ่สบาย อ้างว่าต้องมีก้าใจ๊จ่าย เฮาก็หื้อเขายืม หื้อเขาไป เพราะว่าอินดู บ่กี่วันต่อมาเขาก็มาขอแถม คราวนี้บอกว่าป้อป่วย ป้อบ่สบาย เฮาก็หื้อไปแถม แหมอาทิตย์ก็ว่า ลูกหลานมีอุบัติเหตุ ขอแถม เนี่ย คราวนี้เฮาเริ่มบ่ใค่เจื้อละนะ เพราะว่าจับตางได้ เฮาเริ่มผิดสังเกตพฤติกรรมคนคนนี้ เนี่ย มันผิดไป บ่ากองเฮาเจอแบบนี้สองสามครั้ง เฮาก็จะมีความจ๋ำได้ละ เนี่ย จับตางได้ละ นี่ แต่เนี่ยอย่างอารมณ์ฮ้ายๆ อย่างอารมณ์เกียด อารมณ์โขด อารมณ์เกลียด อิจฉา อารมณ์เศร้าคับแค้น อารมณ์เหล่าเนี้ยหลอกเฮาได้ทุกครั้งทุกวัน แต่ละครั้งก็สรรหาเหตุผลหื้อเฮาเจื้อมัน อย่างเวลาตี้เฮาโขดเนี่ย มันก็จะหาเหตุผลมาสนับสนุนหว่านล้อม ว่าเฮาโขดคนนี้ แล้วก็ว่าเฮาเป๋นคนถูก ทั้งๆ ตี้เฮาเป๋นคนผิดนะ เนี่ย แต่ว่าด้วยความเข้าข้างตั๋วเอง เนี่ย ญาติโยม อย่างอี้ก็มี ก็ไปว่าว่าบ่ถูก เขาบ่ยุติธรรม บางทีบ่ใจ้เพียงแค่สรรหาเหตุผลมาสนับสนุนตั๋วเก่าหื้อโขด ยังสรรหาเหตุผลมาเปื้อทำหื้อมันยิ่งขึ้นไปกว่านั้น เนี่ย คือสั่งหื้อเฮาไปด่ามัน ทำร้ายมัน ทั้งตี้ก๋านทำอย่างนั้น มันก่อผลเสียกับเฮา แต่เฮาก็ยังหลงเจื้อ เฮายังบ่ตันมัน เนี่ย เพราะมันหื้อเหตุผลตี้น่าดี น่าฟัง น่าเจื้อดี เนี่ย เปื้อสั่งสอนมัน เนี่ย เปื้อความถูกต้อง ป่อยมันไว้บ่ได้ นี่เนี่ย ต้องใซ้มัน เอาคนกำ นี่ก็มี เนี่ย อย่างเฮาเถิงเจออารมณ์เหล่านี้ซ้ำแล้วซ้ำอีกในจีวิตเฮา เนี่ย ก็เพราะว่าเฮาถูกมันหลอก คนตี้อายุ 70 80 ก็ยังคงโดนอารมณ์เหล่านี้หลอกเป๋นหมื่นๆ ครั้ง น่าคิดเหมือนกั๋นนะ มันมาเมื่อใด เฮาก็ถูกมันหลอกได้ทุกครั้ง อย่างนี้ฮ้องว่าหลงก็ได้ บ่ากองหลงแล้ว เฮาก็บ่เฮียนฮู้ เนี่ย เจอมันเมื่อใด เฮาก็โดนหลอกทุกครั้ง แต่ถ้าเปลี่ยนจากหลงมาเป๋นก๋านหัน เฮาก็ฉลาดขึ้น อารมณ์เหล่านี้เกิดขึ้นเมื่อใด เฮาหันมัน อ้อ มาแล้วบ่ จิตมันกระเพื่อมก่อ เมื่อเฮาหันแล้วเฮาก็บ่หลงเจื้อมัน เมื่อเฮาหันเป๋นประจ๋ำ เฮาก็เกิดสติปัญญา ปัญญาเกิดความฉลาดขึ้น ต๋อนแรกใหม่ๆ นี่ ญาติโยมเฮาอาจจะพลาดท่าเสียที โดนมันเล่นงาน โดนมันหลอก นะ บางทีจ๋นฮ้อนจ๋นไหม้ กิ๋นบ่ได้นอนบ่หลับ แต่เมื่อหลุดออกมาได้ แล้วเฮาหันมัน เฮาก็จะจ๋ำมันได้ว่า โอ้ อารมณ์แบบนี้ อาก๋านแบบนี้ มันเป๋นสิ่งตี้บ่น่าไว้ใจ๋ บ่ากองมันโผล่มาครั้งหน้า เฮาก็จะจับตางมันได้ ฮู้ตาง บ่ยอมหลงเจื้อมันแถมต่อไป หรือถ้าหลงเจื้อมันก็เพียงแค่กำเดียวอะ บ่เมิน เดี๋ยวเดียว แป๊บเดียว จิตของคนเฮาควรจะเป๋นอย่างนี้ ญาติโยม คือหลังจากตี้พลาดท่าเสียทีกับอารมณ์ขุ่นมัว อารมณ์ตี้เป๋นอกุศลมาหลายครั้ง จิตเฮาก็เริ่มเฮียนฮู้ฉลาดขึ้น ฮู้ว่าอารมณ์เหล่านี้มันเป๋นตุ๊กข์เป๋นโต้ษ ขณะเดียวกั๋น ก๋านตี้เฮาปะมันเป๋นประจ๋ำ มันทดสอบ ทดสอบจิตใจ๋เฮา เฮาฮู้ว่าอารมณ์แบบนี้ อาก๋านแบบนี้ ไว้ใจ๋บ่ได้ บ่ควรจะหลงเจื้อมัน บ่ควรป่อยหื้อมันมาครอบงำใจ๋เฮาแถมต่อไป ถ้าเฮาฝึกใจ๋ของเฮาหื้อหันอารมณ์เหล่านี้ เฮียนฮู้กับมัน ก๋านปะอารมณ์เหล่านี้เป๋นประจ๋ำ ปะหมั่นเต้าใดยิ่งดี เพราะตั๋วนี้เป๋นอุปกรณ์ เป๋นครูสอนเฮา มันจะทำหื้อเฮาฉลาดขึ้น ฉลาดในก๋านฮู้เต้าตันอารมณ์อันเป๋นอกุศล เฮาฮู้ตางฮู้ตันแล้ว เฮาก็บ่หลงเจื้อละ เพราะว่าจ๋ำได้ว่ามันมาหลอก รวมจ๋นเถิงจ๋ำลักษณะอาก๋านของมันได้ มันจะมาแนวนี้ มันจะมาด้วยลักษณะนี้ บ่กองหันอารมณ์ตี้มีลักษณะอาก๋านแบบนี้เข้ามา จับได้แล้ว ฮู้ได้แล้ว ก็เหมือนภูมิต้านทานของร่างกายเฮาตี้จับเจื้อโรคได้ละ เฮียนฮู้ได้ละ ก็บ่หลงเจื้อต่อไป แต่ก่อนตี้จะเฮียนฮู้ ก่อนตี้จะจ๋ำเนี่ย ญาติโยม บางทีมันก็พลาดท่าเสียที ตี้จ๋ำบ่ได้ก็เพราะว่าเฮาบ่หันมัน มันมาเมื่อใดก็หลงไปกับมันทุกครั้ง นะ อย่างนี้ นะ ฮ้องแหมอย่างว่า เข้าไปเป๋นมัน บ่ได้หันมัน ถ้าเฮาบ่ยอมพลาดท่าเสียที หรือบางทีก็หมดเนื้อหมดตั๋วไปกับมันตั้งแต่แรก ยังหนุ่มยังสาว เมื่อเฮาอายุนักขึ้น เฮาแก่ตั๋วลงไป เฮาก็ยังคงมีจิตใจ๋ตี้สดใสเบิกบานอารมณ์ดี บ่ใจ้เป๋นคนตี้ขี้เกียจขี้โขดหงุดหงิดง่ายเจ้าอารมณ์ เฮาจะต้องเฮียนฮู้ตั้งแต่บ่าเดี่ยวเนี้ย ขณะตี้ยังมีเวลาฝึกอยู่นี่ เวลาตี้เหลืออยู่นี่น่ะ ฝึกจิตฝึกใจ๋หื้อฮู้เต้าตันอารมณ์ นะ เงื่อนไขอย่างนึ่งตี้จ้วยหื้อเฮาฮู้เต้าตัน หรือว่าเฮาฮู้เฮาฉลาดในก๋านเกี่ยวข้องกับอารมณ์เหล่านั้นก็คือ เฮาปะมันหมั่นๆ ละอ่อนตี้เจอเชื้อโรค เชื้อจุลินทรีย์ เชื้อแบคทีเรียตั้งแต่น้อย ต่อไปเชื้อโรคหมู่นี้จะมาทำอันตรายร่างก๋ายละอ่อนคนนั้นบ่ได้ละ จิตใจ๋คนเฮาก็เหมือนกั๋น ถ้าเฮาฮู้เต้าตันอารมณ์ตั้งแต่เนิ่นๆ อารมณ์ขุ่นมัว อารมณ์โลภโกรธหลง เมื่อเฮาแก่ตั๋ว ก็จะเป๋นคนตี้บ่หงุดหงิด บ่ขี้โมโห บ่เป๋นคนเจ้าอารมณ์ อย่างตี้เฮาหันกั๋น คนเฒ่าคนแก่บ่าเดี่ยวนี้จ๋ำนวนบ่น้อยเนี่ย ตี้เป๋นกั๋นเนี่ย บางคนบ่ตันได้แก่ เนี่ย ก็เป๋นคนเจ้าอารมณ์ เป๋นคนขี้หัวเสีย เฮาควรตี้จะหมั่นหันมันนะ แล้วก็ขยันตี้จะเฮียนฮู้จากอารมณ์เหล่านี้ เริ่มจากหยัง เริ่มจากวางใจ๋แถมใหม่ วางใจ๋ว่าอารมณ์หมู่นี้ มันบ่ได้เป๋นของเลวอย่างเดียว มันมีประโยชน์ตี้จ้วยหื้อเฮาเฮียนฮู้ ทีแรกเฮาก็ฮู้ว่ามันมีอาก๋านหรือลักษณะอย่างนี้ มันโขดเป๋นอย่างนี้ มันเกลียดเป๋นอย่างนี้ มันฟุ้งซ่านเป๋นอย่างนี้ ต่อไปมันก็จะแสดงเป๋นสัจธรรมหื้อเฮาหัน มันมีความลึกซึ้งไปนักกว่านั้น เฮาจะหันสัจธรรม หันสัจธรรมคือหันอะหยัง เฮาก็จะหันอนิจจัง ทุกขัง อนัตตา เข้าต๋ามกฎไตรลักษณ์เลย หันได้จากอารมณ์เหล่านั้น มันมาเปื้อสอนหื้อเฮาหันสัจธรรม เปื้อทำหื้อเฮาเป๋นคนฮู้นักขึ้น ฉลาดขึ้น คนตี้เจออะหยังต่ออะหยังมานักมากมาย แต่บ่ฉลาดเลยเนี่ย แสดงว่าเขาบ่สนใจ๋ตี้จะเฮียนฮู้ บ่สนใจ๋ตี้จะจัดก๋านกับมัน ฮ้องว่าประสบก๋ารณ์บ่ได้สอนอะหยังเลย แต่ถ้าเฮามีประสบก๋ารณ์เมื่อใด ประสบก๋ารณ์นั้นจะเป๋นบทเรียนสอนหื้อเฮาเป๋นคนฉลาด แล้วก็มีปัญญานักขึ้น นักปราชญ์คนนึ่ง ญาติโยมตังหลาย เป๋นนักปราชญ์กรีกโบราณ มีกำอู้ประโยคนึ่งของเขาตี้มีจื้อเสียงในขณะนั้นยุคนั้นก็คือว่า ประโยคกำอู้ของเขาสั้นๆ ตี้เขาบอกว่า บ่มีใผตี้ก้าวเท้าลงไปแม่น้ำสายเดียวได้สองครั้ง เฮาทุกคนทำได้แค่ครั้งเดียว เพราะถ้าก้าวลงไปแถมครั้ง มันก็เป๋นแม่น้ำสายใหม่ แม้ว่าจื้อมันยังเป๋นจื้อเดิม น้ำปิง วัง ยม น่าน นี่นะ น้ำเจ้าพระยา น้ำบางปะกง นะ น้ำปิง น้ำขาน นี่เนาะ น้ำแม่ลาว นี่นะ ญาติโยมตังหลาย แต่ว่ากับวันนี้มันก็ยังคงเป๋นแม่น้ำจื้อเดิม น้ำแม่แจ่ม น้ำแม่ลี้ แต่ตี้จริงแม่น้ำตะวากับวันนี้เป๋น ป๋นน้ำคนละสาย ตี้หันต๋อนนี้นี่ เป๋นน้ำสายใหม่ มันบ่ใจ้แค่ตะวา แม้แต่นาทีตี้ผ่านมากับนาทีนี้ ชั่วโมงตี้ผ่านมากับชั่วโมงนี้นะ มันคนละครั้งนะ มันคนละอย่าง มันคนละเวลา ศรัทธาญาติโยม ต้านสาธุชนตังหลาย เตียนตี้เฮาจุดก็เหมือนกั๋น ไฟตี้เฮาเปิด เฮาเข้าห้องน้ำตะกี้เฮาเปิด เฮาออกห้องน้ำเฮาก็ปิด เดี๋ยวสักกำนึ่งเฮาก็อยากเข้าห้องน้ำแถม เฮาก็ไปเปิดไฟตี้ห้องน้ำ มันคนละอย่างนะ ญาติโยมตังหลายนะ มันคนละอย่าง เตียนตี้เฮาจุด มันก็คนละเล่ม เฮาลองถ่ายฮูปหรือว่าเอาไปจั่งน้ำหนักผ่อเนี่ย เฮาก็จะปบว่ามันเปลี่ยนแปลง เตียนนี่มันสั้นไป มันเบาไป ฉะนั้นญาติโยมทุกครั้ง มันบ่เกยซ้ำเก่าซ้ำเดิม มันบ่มีซ้ำซาก มันมีใหม่มาอยู่ตลอด จิตของเฮา ลมหายใจ๋ของเฮานะ มันเกิดใหม่ทุกขณะนะ เฮาหายใจ๋เข้าหายใจ๋ออก มันเป๋นหายใจ๋เอาอากาศใหม่เข้าไป บ่ได้หายใจ๋เอาอากาศเก่าเข้าไป เนี่ย มันอยู่ตี้ว่าเฮาจะสังเกตก่อ มันอยู่ตี้ใจ๋ของเฮา ในสมัยพุทธกาลมีพระรูปนึ่งจื้อว่าพระจุลปัณฑก ต้านมีอ้ายบ่าว ก็บวช บวชเหมือนกั๋น จื้อว่ามหาปัณฑก ต้านเป๋นคนฉลาด บรรลุธรรมเป๋นอรหันต์ได้เวย ตรงกั๋นข้ามกับน้องตี้จื้อว่าจุลปัณฑก เป๋นคนตี้หัวบ่ค่อยดี สมองทึบ มีความจ๋ำตี้แย่ แค่คาถาบ่กี่วรรคกี่ต๋อน ใจ๊เวลา 4 เดือนท่องก็จ๋ำบ่ได้ จ๋นต้านมหาปัณฑก ซึ่งเป๋นอ้ายนี่ก็ โอ้ เฮียนอย่างอี้ก็บ่ไหวก้าหา ก็ไล่ออกจากสำนัก ผู้เป๋นน้องพระจุลปัณฑกนี่ก็เสียใจ๋ กึ๊ดจะสึกละ อยากจะสึก บังเอิญก็ไปปบพุทธเจ้า พระองค์ทรงหันว่าจุลปัณฑกเนี่ย เป๋นผู้ตี้มีความตั้งใจ๋ ก็เสียอย่างเดียวคือว่าบ่สามารถตี้จะบรรลุธรรมได้เนี่ย นะ พุทธเจ้าพระองค์ก็ประทานผ้าขาวหื้อผืนนึ่ง เสร็จแล้วพระองค์ก็ตรัสสั่งหื้อจุลปัณฑกลูบคลำผ้าผืนนั้น พร้อมกับบริกรรมด้วยกำสั้นๆ ว่า ระโชหรณัง ระโชหรณัง เนี่ย แปลว่า ผ้าเปื้อนฝุ่น ระโชหรณัง ระชังหรติ ระโชหรณัง เฮ้อ ญาติโยมตังหลาย เมื่อพระองค์สั่ง ต้านจุลปัณฑกก็ทำต๋าม ต้านก็เอามือลูบผ้าลูบไปเรื่อยๆ บริกรรมไปตวยว่า ระโชหรณัง ระโชหรณัง ต๋อนแรกบ่มีอะหยังเกิดขึ้น บ่ากองลูบไปเมินเข้าเมินเข้า ผ่านไปชั่วโมง 2 ชั่วโมง ผ้าก็เริ่มเก่า ผ้าก็เริ่มคล้ำ ผ้าก็เริ่มเปื้อน ตี้จริงมันบ่ใจ้เปื้อนบ่าเดี่ยวนี้นะ นะ มันเริ่มเปื้อนทันทีตั้งแต่ถูกเอามือกระทบลูบคลำไป แต่มันบ่ได้ปรากฏชัดเตื้อ เมื่อลูบเมินเข้าเมินเข้า มันก็ก้อยๆ เปื้อน ก้อยๆ คล้ำ เกิดจากฝุ่นตี้มันนักขึ้นนักขึ้น ใหม่ๆ นี่ผ่อบ่หันเตื้อ มันสกปรกเตื้อ แต่ว่าเมื่อลูบ เมื่อคลำ เมื่อถูไป เมินเข้าเมินเข้า มันก็ชัดขึ้นมา อันนี้ก็เลยเป๋นกำตี้เปิ้นเอาไว้กวดวัดกวดวา ศรัทธาเวลาเฮาไปวัดเนี่ย เฮาไปทำความสะอาดวัด หื้อต้องคาถาต้องบทนี้ บ่ยาก เนี่ย สี่ห้ากำบ่ได้ ระโชหรณัง ระโชหรณัง เอ๊ะ ท่องไว้เน่อ ระโชหรณัง กวดศาลา กวดวิหาร กวดอะหยังก็ต๋ามอะ กวาดลานวัด ล้างห้องน้ำ ละโชหะระนัง ละโชหะระนัง แน่ หื้อต้อง หื้อว่าบทนี้ จิตใจ๋เฮาก็จะดี เป๋นบุญเป๋นกุศล บ่ใจ้กวดไปจ่มไปตวย โห พระน้อยหมู่นี้กิ๋นเหี้ยกิ๋นหาย จ๊อนก็บ่เก็บ ปากก็บ่เก็บ เข้าก็เหี้ยเบ้ออี้นะ เฮ้ ถ้าอย่างอี้นี่บ่ได้บุญอะ เป๋นบาปไปเหีย หื้อต้องบทนี้ ละโชหะระนัง ละโชหะระนังอี้ ทีแรกต้านจุลปัณฑกลูบผ้าโดยตี้บ่ได้กึ๊ดอะหยัง ต้านลูบเพียงเพราะว่าพระพุทธเจ้าบอกหื้อ พุทธเจ้าสั่งโล แต่เมื่อลูบไปเมินเข้าเมินเข้า ซ้ำไปเรื่อยๆ ทำไป ก็เริ่มหันว่าผ้าขาวก๋ายเป๋นผ้าดำคล้ำ ความตี้ต้านท่องว่าละโชหะระนัง ท่องไปอย่างเงี้ย จิตใจ๋ก็แนบแน่นอยู่กับกำตี้ท่องจ๋นเป๋นสมาธิ เมื่อจิตนิ่งเป๋นสมาธิสงบตั้งมั่น แล้วบวกกับหันผ้าจากผ้าขาวก๋ายเป๋นผ้าหมองคล้ำ นะ ก็กึ๊ดได้ขึ้นมาว่า โอ้ บ่มีอะหยังเตี้ยงแต๊แน่นอน แต่เจ๊าผ้าขาวอยู่ ต๋อนนี้ผ้ามันหมองคล้ำไปเสียแล้ว นะ ต้านยังต้องหันต่อไปว่า ฝุ่นทำหื้อผ้าคล้ำ พิจารณาว่ากิเลสทำหื้อใจ๋เฮาเศร้าหมอง ผ้าตี้มันคล้ำนี่ก็เพราะว่าฝุ่น จิตเฮาเถิงหมองเพราะกิเลส ได้กึ๊ดอย่างอี้ ต้านก็หันโต้ษของกิเลส ขณะเดียวกั๋น เมื่อหันอนิจจัง หันอนิจจังของผ้า เกิดปัญญาแจ่มแจ้งขึ้นมา หันพระไตรลักษณ์ บรรลุอรหันต์เลย เนี่ย ผ้าผืนนั้นน่ะ เป๋นอรหันต์ทรงอภิญญา จากคนตี้สมองทึบ นะ เอาดีตางธรรมบ่ได้ ก๋ายเป๋นอรหันต์ เนี่ย เพราะว่าทำซ้ำๆ ทุกครั้ง ต้านเอามือลูบผ้า ผ้าบ่ใจ้ผืนเดิม เป๋นผ้าผืนใหม่ มันมีความคล้ำ มีความสกปรกขึ้นมาทีละน้อยละน้อย เป๋นผลของก๋านทำซ้ำพิจารณา ก็เพราะว่าบ่ใจ้ก๋านลูบแต่ผ้าเต้าอั้น อะหยังก็ต๋ามตี้เฮาทำซ้ำๆ นะ ตี้เฮาพิจารณา มันเป๋นของใหม่ แต่เฮาเข้าใจ๋ผิดว่ามันเป๋นความซ้ำซาก นะ เฮาผ่อว่ามันซ้ำซาก เฮาก็เลยว่า เออ มันเป๋นความจำเจ เมื่อหันว่าเป๋นความซ้ำซากจำเจ เฮาก็เกิดความเบื่อหน่ายตวยขึ้นมา ตี้จริงแล้วเนี่ย ญาติโยม แม้ว่าเป๋นก๋านทำซ้ำๆ น่ะ แต่จะไปลืมว่าชีวิตของคนเฮาตี้อยู่ได้ก็เพราะว่าเฮาทำซ้ำๆ น่ะ ญาติโยมผ่อละอ่อนท่องแม่สูตรคูณน่ะ กอไก่ขอไข่ 2 1 2 2 2 4 2 3 6 2 4 8 2 5 10 2 6 12 2 7 14 อะ เออ เพราะทำซ้ำๆ ทุกวันอะ เจ๊าแลง เจ๊าแลง กอไก่ขอไข่ ขอขวด ขอควายเนี่ย หรือแม้กระทั่งเฮาต้องกิ๋นข้าวตึงวัน เฮาต้องลุกมาล้างหน้า เฮาต้องทำอาหาร เมื่อวันเฮาต้องกิ๋น เมื่อตอนข้าวตอน เมื่อแลงฮ้องข้าวแลง วันพูกลุกมาก็กิ๋นแถม วันฮื้อก็กิ๋นแถม แหม 10 ปี๋ไปตังหน้าก็กิ๋นแถม เมื่อ 20 30 ปี๋ตี้แล้วเฮาก็กิ๋น นะ สมัยก่อนคนไทยนี่ยังบ่ฮู้จักก๋านกิ๋นขนมปัง นะ ก็กิ๋นข้าวทุกวัน เถิงวันนี้เฮาก็กิ๋นข้าวทุกวันเหมือนกั๋น ก็บ่หันมีใผจ่มใผบ่นว่ามันซ้ำซาก มันจำเจ เถิงวันนี้เฮาต้องเข้านอนวันละ 7-8 ชั่วโมง ก็บ่หันใผบ่นว่ามันซ้ำซากจำเจ ยิ่งลมหายใจ๋นี่ซ้ำฮ้าย เฮาหายใจ๋ทุกวัน มันชัด หายใจ๋เข้าหายใจ๋ออกฮู้อยู่อย่างนี้ทั้งปี๋ทั้งชาติ ตั้งแต่เกิดจ๋นเถิงต๋าย ลมหายใจ๋เฮานี่มีสองจังหวะเต้าอั้น คือมีเข้ามีออก มีออกมีเข้า นะ มันบ่ใจ้เพียงแค่ว่าเข้าเมินๆ แล้วก็ออกเมินๆ มันเข้าออกแทบทุกวินาที ก็บ่มีใผบ่นว่าหายใจ๋เบื่อ หายใจ๋ซ้ำซาก ปอดกับหัวใจ๋เฮาก็เหมือนกั๋น มันยุบ มันป่อง มันขยายทุกวันทุกวินาทีตี้เฮาหายใจ๋ นะ เฮาสังเกตดูได้ เฮาก็จะปบว่าจีวิตของเฮาเนี่ย มันอาศัยความซ้ำๆ นะ ระโชหรณัง ทำบ่อยๆ นะ ญาติโยมตังหลาย ทำเป๋นประจ๋ำ เนี่ย ตั้งแต่เกิดต๋ายเลย จ๋นเป๋นความเกยชิน จ๋นเฮาบ่รังเกียจมัน แล้วก็เฮาก็จะหันอานิสงส์ของมัน หันคุณค่าของมัน ญาติโยมตื่นขึ้นมาสวดมนต์ทุกวัน สวดมนต์ทุกเช้า ก่อนนอนแผ่เมตต๋าทุกวัน แผ่เมตต๋าทุกค่ำ จะว่าไปเนี่ย ญาติโยม เฮาควรฝึกหื้อใจ๋ของเฮาคุ้นเคยกับก๋านตี้เฮาทำเป๋นประจ๋ำ เมื่อทำเป๋นประจ๋ำมันก็เกิดอาจิณ เกิดอาจิณมันก็ฝังลงในจิตของเฮานี่แหละ ต่อไปเฮาจะต้องปะความซ้ำแบบนี้ นะ มันจะมีขึ้นมา ทั้งๆ ตี้เฮาบ่อยากเจอ นั่นคือความเจ็บป่วยตี้เฮาจะต้องนอนติดเตียง หรือว่านอนอยู่ท่าเดียว ยิ่งกว่านั้น ญาติโยม แถมอาจจะต้องได้กิ๋นอาหารตี้ซ้ำๆ อาหารจืด อาหารตี้เฮาว่าอร่อย รสเผ็ด รสเก็ม รสหวาน เฮาอาจจะบ่ได้กิ๋น เฮาจะต้องถูกคุมอาหาร โรคบางชนิดนี่ เมื่อมันหนักเข้าไปนี่ เฮาจะตวยปากตวยต๊อง ตวยปากตวยต๊องเฮาบ่ได้ละ เฮาจะกิ๋นอะหยังบ่ได้นัก ต้องกิ๋นน้อยๆ แล้วก็กิ๋นซ้ำอยู่นั้น จีวิตของคนเฮาแต่ละคนนี่มีโอกาสตี้จะอยู่ในสภาพนี้ในอนาคต คือเฮาจะต้องได้อยู่ ได้ติดเตียง เฮาจะต้องได้เป๋นคนป่วย บ่วันใดก็วันนึ่ง นะ หนีบ่ป๊น นะ เฮาจะได้หันก้าฝาเพดาน เนี่ย หันฝาผนังเต้าอั้น เพราะมันไปไหนบ่ได้ อยู่ตี้ห้องเดิมๆ 24 ชั่วโมง นอนอยู่บนเตียงหลังเดิม อาหารอย่างเดิม ถ้าเฮาบ่ฮู้จักปฏิบัติเหียตั้งแต่บ่าเดี่ยวเนี้ย เถิงเวลาเฮาจะต้องเป๋นอย่างนั้นน่ะ นะ ญาติโยม เฮาจะมาตุ๊กข์ทรมาน ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย คนสมัยนี้เป๋นคนขี้เบื่อ เป๋นคนขี้ก้าย ใจ๋บ่ยาว เพราะอะหยัง เพราะเฮาได้เสพสัมผัสกับอะหยังใหม่ๆ เข้ามา นะ โทรศัพท์รุ่นนั้นรุ่นนี้รุ่นใหม่ ไอโฟน 4 ไอโฟน 5 บ่าเดี่ยวไอโฟน 13 14 แถมปี๋หน้าก็ไอโฟน 15 เดี๋ยวแหมเมินก็ไอโฟน 20 เนี่ย ญาติโยม เฮาสัมผัสกับอะหยังใหม่ๆ อยู่ตลอดเวลา ตั้งแต่น้อยก็ว่าได้นะ หลายคนติดโทรศัพท์น่ะ บางทีเจ๊ามาหน้ายังบ่ตันซ่วยก็ไขว้โทรศัพท์ละ ส่งข้อความ ส่งนั่นส่งนี่ วันใดบ่ได้ส่งก็เหมือนมันขาดอะหยังไปสักอย่าง บางทีกระเป๋าสตางค์เอาไปตำไว้ไหนบ่ฮู้นะ แต่ว่าอุ่นใจ๋ตี้มีโทรศัพท์อยู่น่ะ ลองโทรศัพท์บ่ได้เอาไว้กับตั๋ว เอาละ สาละวนเซาะหา วันใดเครือข่ายอินเทอร์เน็ตล่มนี่ คนเฮาแทบเป๋นโรคประสาทนะ อินเทอร์เน็ตเปิ้นว่า เออ จะปิดอินเทอร์เน็ตสักติ๊ดนึ่งเน่อ นี่นะ ทั่วโลกเน่อ อย่าปะโธ่ เนาะ จะมอกใดบ่ฮู้เนี่ย นะ คนเฮาเติบโตมาได้เพราะหยัง ญาติโยม บางทีละอ่อนใหญ่กับทีวีเมื่อก่อน เออ แม่เจ๊ามาละอ่อน โอ้ จะไปกวนแม่นะ ทำกับข้าวเรียบร้อยก็เอายองหน้าทีวีหื้อละอ่อนดูการ์ตูน ดูทีวี เอาทีวีเลี้ยงลูก บ่าเดี่ยวนี้เปลี่ยนเอาทีวีมือถือ เปิดการ์ตูนหื้อเขา เปิดเกมหื้อเขา โอ้ อันนี้ละอ่อนบ่าเดี่ยวเลี้ยงง่าย มันเลี้ยงง่ายจาใดต้านอาจ๋ารย์พระครู เอาไว้ไหนมีหั้นน่ะ เฮ้อ ปิ๊กมา แม่เจ๊า ป้อแม่ออกไปใส่น้ำหอมกา ไปหดน้ำลำไยนะ ปิ๊กมา โอ้ ข้าวยังบ่กิ๋นเน่อ ละอ่อนนั้นนั่งตี้เก่า เลี้ยงง่ายโธ่ มันหยัง นั่งงมโทรศัพท์อยู่หั้นน่ะ ตั้งแต่เจ๊าจ๋นเถิงขวาย เลี้ยงง่าย อยู่ไหนอยู่หั้น นะ อันเนี้ยศรัทธาญาติโยม เฮาสังเกตผ่อ จอมือถือนี่มันก็ทำอันตรายต่อสายต๋า ละอ่อนบางคนบ่ได้เป๋นเด็กอ้วน เป๋นเด็กอ้วนเพราะว่าเขาบ่ออกก๋ำลัง เมื่อก่อนไปสวนไปนา ไปตวยป้อตวยแม่ปู๊นละ ไปปู๊นละ ไปสวนไปไฮ่ปู๊นละ แบกขบกเหีย ทำ ได้ออกก๋ำลัง บ่มีโรคหมู่นี้ ลอนบ่าเดี่ยวนี้กิ๋นอาหารฟาสต์ฟู้ด อาหารตี้ว่าเป๋นอาหารตี้อายุยืน อาหารอายุยืนก็คืออาหารจ๋ำพวกตี้ทำจากโรงงาน เป๋นห่อถุง อาหารตี้เขากิ๋นแล้วเขากึ๊ดว่ามันเป๋นอาหารตันสมัย ตี้ไหนได้อาหารตี้อายุยืน ทำหื้อตั๋วเฮาอายุสั้น มันเป๋นอย่างอี้ ละอ่อนก็เลยตุ้ย กิ๋นน้ำหวานพ่อง กิ๋นขนมพ่อง มือนึ่งก็ก๋ำโทรศัพท์ มือนึ่งก็จกถุงขนมใส่ปากติ๊กๆ นั่งตุ้ยออกตุ้ยออก บ่ได้ออกก๋ำลัง ต่อไปก็ร่างก๋ายก็บ่แข็งแรง เนี่ย ศรัทธาญาติโยมนะ อู้ไปโห วันนี้ว่าจะอ่านจื้อว่า โอ้ นั่น ขอโต้ษเน่อ โอ้ ขอโต้ษ ขอโต้ษ โอ้ บ่ได้ความโลนี่ ฮะ โอ้ อ่านไปก็บ่ได้แล้ว เอา ขอโต้ษ เอาเป๋นรายจื้อใหม่ก็แล้วกั๋น เนาะ รายจื้อเก่านี่ ขอยกยอดไป ขอยกยอดไปวันจันทร์ก็แล้วกั๋นเน่อ วันจันทร์ปู๊นก็แล้วกั๋น ญาติโยม อู้ไปเพลินไป ขออภัย รายจื้อใหม่มีมานี่ก็โยมแม่พันณธรา สุทนวน 500 บาท นึ่งดวง อันนี้ฮับเป๋นเจ้าภาพดาวติดหน้าบัน หน้าบันหน้ามุกปู๊น ติดบนหลังคาปู๊นน่ะ วันตี้ 12 มีนานี่ก็มาแอ่วผ่อเน่อ แล้วก็มาตานตวยกั๋นตวย นางตรองจิต จิระนันทราภรณ์ สันก๋ำแปง นึ่งดวง 500 บาท แม่บัวหลั่น จำปาอิ่ม สองดวง 1,000 บาท บวกกั้ง สันก๋ำแปง นางพัฒนันท์ วิจิตรไพศาล เพิ่มเติม เพิ่มเติมแถม อันนี้มาร่วมบุญแถมนะ หกดวง หกห้าก็ 30 3,000 บาท แล้วก็ทำบุญร่วมฐานพระ แต้นพระ กับแม่กันดา ศรีเนตร อีก 1,000 บาท แม่จันเพ็ญ กำโบธา ต้าข้ามแม่เฮียะ หางดง แม่เฮียะนี่ตี้จริงเปิ้นอยู่อำเภอเมืองนะ แต่เฮาก็กึ๊ดว่าเป๋นหางดงไว้เนาะ จ๋ำนวนนึ่งดวง 500 บาท แม่เทียมจันทร์ คนเที่ยง เวียงป่าเป้า หัวฝายปู๊นน่ะ หัวฝายพัฒนา 500 บาท แม่ออย ทามัน 500 บาท แม่จิรพันธ์ โมป้อ อีก 500 บาท นึ่งดวง ก็อนุโมทนา โอ้ รายจื้อมีมา แม่สุแก้ว เประกัญญา แม่สุข สุวรรณ แม่จันดี ศรีจันตา แม่คำปัน ภักดี และแม่สาคร ตะสุทน อันนี้ก็คนละ 100 บาท รวมเป๋น 500 บาท อยู่บ้านดงหัดนาค นึ่งดวง ก็อนุโมทนาตวยเน่อ เออ ก็ขอโต้ษตวย เป๋นว่ายกไปวันจันทร์ วันตี้ 27 ก้อยทวนรายจื้อเก่านะ วันตี้ 26 นี่อาตมาจะไปเอามาละ แล้วก็วันตี้ 28 วันตี้ 1 นี่จะเริ่มติดละนะ ช่างเปิ้นจะเริ่มติด ติดแล้วก็ถ้าใผบ่ได้มาก็จะถ่ายฮูปหื้อผ่อ ลงตางไลน์ ลงตางเฟซ ถ้าจะมาก็มาวันตี้ 12 มาตานเน่อ วันตี้ 12 ก็ขออนุโมทนาบุญเน่อ ญาติโยมทุกท่านทุกคน อยู่ดีมีสุขเหมือนกั๋น วันนี้เปิ้นมีงานกั๋นตี้พระธาตุม่อนปิ่น พระธาตุศรีมหาโพธิ์ตะโปธาราม วัดพระธาตุม่อนปิ่น อำเภอเมืองฝาง นะ ตี้จริงอำเภอฝางนะ แต่เฮาว่าเมืองมันใหญ่ อย่างอำเภอฮอด เฮาก็ว่าเมืองฮอด นะ เมืองตื่น เมืองฮอด เมืองฝาง เปิ้นเป๋นเมืองใหญ่ วันนี้เน่อ เปิ้นมีงาน เปิ้นมีงานก็เจิญจวนญาติโยมเฮา ปี้น้องศรัทธาตางเมืองฝาง แม่อาย ไชยปราการ ก็ไปร่วมบุญร่วมกุศลได้ วัดศรีมหาโพธิ์ตะโปธาราม อำเภอฝางปู๊น ก็หลายคนหลายท่านก็ตั้งอกตั้งใจ๋จะไปทำโรงทาน ก็ไปฮับภัตตาหาร ไปเลี้ยงโรงทาน ก็ไปทำสังฆทาน ก็น่าอนุโมทนา ตื่นเจ๊ามาก็ประกอบบุญกุศล อนุโมทนากับทุกท่านตวยเน่อ ตางดอยหล่อเฮานี่ก็ไปในนามดอยหล่อ ท่านสมชาติ ท่านวันใหม่ ศรัทธาเหล่ามณฑาก็ไปสองสามรถตู้อยู่นะ อาตมาก็มีภารกิจแต่เก่าทีว่าจะไป เออ กึ๊ดใจ๋ได้ มีงานขาวดำบึดมานึ่งตี้อันหนองคอบ กั๋วจะปิ๊กมาบ่ตัน ถ้าไป เอาไปฉันเพล สันก๋ำแปง ไปเมืองฝางก็ 5 ชั่วโมง 4 ชั่วโมงปิ๊กมา โห บ่ตัน บ่ตัน มาผ่อ เขตั๋วเก่าล้ำไป แล้วก็เดี๋ยววันพูกวันฮือจะจัดรายก๋านบ่ไหว ขออภัยนะ ส่งบุญกุศลไปเนาะ เอาใจ๋ไป เอาละ ฮับปอนก่อนเด้อ ฮับปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุข เออ ก็ติดต่ออันตุ๊ลุงบ่ได้ จะนิมนต์หลวงปู่ หลวงปู่จอมผ่อ เออ หลวงปู่อ่านละ หลวงปู่ตันก็ฮะ หลวงปู่จอมผ่อจะนิมนต์เปิ้น จัดรายก๋าน 6 โมงนี่ ก็ตัน ตันฮู้เน่อ หลวงปู่ก่ำลังเกียมตั๋วกะ อาตมาก็จะอู้คั่นฆ่าเวลาไป ก็เดี๋ยวสักใก้ 6 โมงก็เอาเพลงธรรมะคั่นเหียสักเพลงสองเพลง รอหลวงปู่ ถ้าหลวงปู่พร้อม หรือจะใด ถ้าเปิ้นพร้อมเตื้อ อาตมาจะเปิดเทปธรรมะหื้อเน่อ ถ้าหลวงปู่พร้อมก็นิมนต์หลวงปู่ 6 โมงไปเลย ถ้าหลวงปู่ยังบ่พร้อมเตื้อก็ เดี๋ยวอาตมามาอู้รายก๋านเหียสัก 30 นาที อู้รายละเอียดงานวันตี้ 4 วันตี้ 9 เมษา แล้วก็วันตี้ 12 มีนาตี้จะมี จะเกิดขึ้นนี่เหียกำนี่นะ เอา เปลี่ยนบรรยากาศ ลวดลาญาติโยมตี้ฮับฟัง ตี้ฮับฟังอัน ตึกเถิงเวลา 6 โมงเน่อ เมืองฝางนี่เปิ้นตึก 6 โมง สถานีอื่นๆ ตี้อยู่ตวยกั๋นก็ต่อเนื่องไปเลย เมืองฝาง 6 โมงเปิ้นก็จะได้เป๋นสวดมนต์ หลวงปู่แจ้งมาว่า เอ้า วันยามวันนี้ยังบ่พร้อมเตื้อ ก็เป๋นหยังเน่อครับเน่อ ก็เดี๋ยวอาตมาจะอู้ญาติโยมไปแถมเกิ่งชั่วโมง เฉพาะในเครือข่ายคลื่นสีขาวภาคเจ๊านี่นะ แต่เมืองฝางนี่ตึก 6 โมง ก็เดี๋ยวเปิ้นจะทำวัตรกั๋น เอ้า ใผจะอู้จะจ๋า ขอเจริญปอน โทรเข้ามาก็ 099 8366 322 มีก็เข้ามา จะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟังกา สนทนาธรรมกา อี้นะ อยู่ตี้ไหนตังใด ลุกกั๋นมาแล้วกา ฟังสถานีตี้ไหน สัญญาณเป๋นจั่งใด ก็ว่าหื้ออาตมาอู้ต๋นเดียวคนเดียวเนี่ยเนาะ ญาติโยมตังหลายก็โทรเข้ามา ประชาสัมพันธ์แก้ไขตะกี้หน่อย ตุ๊ลุงยองเปิ้นจ๋ำผิดกะ เปิ้นจ๋ำผิด วันตี้ 12 มีนาเนี่ยเน่อ เปิ้นจะตานดาวไม้สักแกะสลักตี้เฮาจะเอาติดหน้าบัน แล้วก็ญาติโยมมาร่วมกั๋นตานแต้นพระ 12 มีนานะ 12 เมษานี่ลืมไปเลย ลบไปเลยนะ ปู๊น 9 เมษาปู๊นก่อน งานสระเกล้าดำหัวสุมาคารวะ 12 เมษานี่ลบไป เอา 12 มีนานี่นะ 12 มีนานี่เน่อ ญาติโยมตังหลาย เอามีเข้ามา โทรเข้ามาเลย บ่ได้ฮับสักกำ เจริญปอน แม่โอนสตางค์ไปแต่ว่านั่นน่ะเจ้า โทรจากไหน ตี้อันแม่อำพร อยู่หัวฝายอะเจ้า หัวฝาย อนุโมทนา เจ้า หัวฝาย สาธุเจ้า เจ้า บ้านหัวฝาย สาธุ เจริญปอน เจริญปอน เจ้า เจ้า โทรจากไหน ตี้บ้านนันทาราม อำเภอฝาง นันทาราม แม่ก็เสียโยมนะ ไปล้างห้องน้ำอะ พอครูเนี่ยบอกจะหา ก็โยมจะไป แล้วโยมก็จะเที่ยวว่าพี่หา แล้วจ๋ำได้ก่อ จ๋ำได้ก่อ เจ้า ขอเข้ามาจากองค์พระสัมมาสัมพุทธเจ้าเองจ้ะ จ๋ำได้ก่อตี้บอกไปแต่เกี้ย ตัวแม่เนอะเองอะเจ้า เออ แล้วจ๋ำได้ก่อตี้บอกแต่เกี้ย ฮะ จ๋ำได้ก่อ ตี้บอกไปตะกี้ เจ้า จ๋ำได้ แต่ก็ได้ยินของเขา เดี๋ยวจดเอาอะ เพราะสมาธิมันสั้น อ่ะ โมทนา เจริญพร เจริญพร กราบนมัสการเจ้า โทรจากตี้ไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง บุญเกิด เจ้า ฟังสถานีก็ว่าฟังตางอินเทอร์เน็ต ต๋อนนี้ฟังจากสถานีเจ้า สถานีบุญญาวาสนะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ บุญเกิด บ้านบุญเกิด เจริญพร เจ้า ไหว้สาเจ้า ท่านพระบิดาเจ้า ว่าจะใด ป้าจ๋าวดาว แก่น พิมพ์มา เจ้า พิมพ์มาเน่อ เจ้า พิมพ์บอกมาเลย จื้อนามสกุลอี้นะ อ๋อ ป้าสีดา คนงามนะจ๊ะ โมทนา เจ้า อ๋อ ท่านเดี๋ยวป้าดาจะโอนหื้อท่านเนาะ เจ้า เจ้า สาธุ เจ้า สาธุ ถ้ามีเฟซมีไลน์นี่ก็บ่โทรก็ได้อะ หื้อพิมพ์มาเลย แต่ตี้โทรนี่คืออำนวยความสะดวกหื้อคนตี้เปิ้นบ่มีเฟซมีไลน์ ถ้าเฮามีไลน์นี่เฮาพิมพ์บอกมาเลย เจริญพร เจริญพร ไหว้สาเจ้า พระอาจารย์ อ้าว โอ้ หายไปเมิน พระอาจารย์เน่อ ฮะ เจ้า เนาะ หายไปเมินนี่ ข่าวสารงานบุญนักเนาะ พระอาจารย์เนาะ ฮะ ข่าวสารงานบุญนัก งานบุญน่ะ บ่ใค่ได้ตางนะ พระอาจารย์ เล่งร้านนะเจ้า งานมันถี่ติดกั๋นเลย เจ้า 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 อีแม่ฟังอยู่เน่อ ตี้ว่าหายไป ตื้อก็เฮาจะโทรก็ ร้านจะตื่น เปลี่ยนบรรยากาศเนาะ เจ้า อนุโมทนา เจ้า แม่บุญศรี อยู่บ้านต้นเผิ้ง เวียงหนองล่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู เจ้า แม่คำนวณ เจ้า อยู่บ้านแจ้ซ้อน แม่คำนวณ เจ้า ฟังชัดดี ก็จะจวนเซาะจวนหอก่อนจะไปอัน ก็แล้วว่าครูบาอาจ๋ารย์ เจ้า ปุ้น 9 เมษาปุ้นนะ เจ้า เซาะหมู่ไว้เหีย มันเวลาเมินอยู่ลูก เจ้า ใจ้ว่า โอ้ เถิงใก้มานี่ มันกว้าง แจ้ซ้อนเหมือนกั๋น ฮะ มันกว้าง แม่คนเดียวอยู่นี่แหละ ก็ไปเข้าหมู่แจ้ซ้อนปุ้น ก็ไปเป๋นหยังก่อ ก็เดี๋ยวมันตึงปะกั๋น มันมาใหม่อยู่ มันใหม่อยู่ เดี๋ยวรวมตั๋วกั๋นนักเข้า นักเข้าก็ตึงนักขึ้นอะนะ เจ้า ปุ้น อาตมาอย่าไปหรอก เจ้า ไปตี้วัดหลวงแจ้ซ้อนอะ เจ้า งานศพเปิ้นมีเมื่อใด วัดหลวงแจ้ซ้อนอะ มันเดือน 8 เป็งเจ้า งานศพนะ งานศพตี้ไหนเจ้า วัดหลวงแจ้ซ้อนอะ ฮู้แม่น เอา สาธุ เอา เอา เจ้า โมทนา เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู มาจะใดแม่น้อย นี่ก็หยอดได้กำนึ่งเลยเจ้า เพราะว่าเวลาท่านมันหน่อยเนาะ เจ้า ฟัง 103.50 นะเจ้า แดนดินถิ่นล้านนา ไหว้สาเจ้า แม่น้อยบ้านดอน เจริญพร ครับ ไหว้สาครับ พระอาจารย์ ว่าจะใด บ้านโป่งหนองนี่ ป้อปองบุญธรรมเน่อ ป้อบุญธรรม ครับ บ้านโป่งหนอง ครับ ได้ฟังผู้อัน ได้อู้คนเดียวเน่อ ฟังกั๋นจะนักครับ อันนั้นน่ะ โอ้ ละอู้คนเดียวเหียก้าอี้นะ มีคนฟังนักอยู่ครับ โมทนา ครับ ไหว้สาครับ สาธุ วัดหลวงเมืองปานก่ะ เปิ้นมีงานน่ะ วัดหลวงเมืองปาน แล้วก็ศรัทธาเปิ้นเป๋นคนลำปาง แล้วเปิ้นมาอยู่นี่ หางดง แล้วเปิ้นนิมนต์ไปเทศน์ตี้งานพระราชทานเพลิงศพพระคุณเจ้า เหมือนกับวัดหลวงเมืองปานน่ะ วัดหลวงเมืองปาน ลำปางปู๊นน่ะ แล้วก็ตี้แม่แจ่มนี่ก็วันตี้ 9 มีนาเมื่อคืน เนี่ย วัดแม่วาก สถานีแม่แจ่มก็ยังบ่ดีเตื้อเน่อ วันนี้จะติดต่อไปตี้ช่างกำก่อน 0998366322 อ้าว มีเข้ามา แจ้งผลก๋านฮับฟังก็เจริญปอน ถ้ามี เดี๋ยวอาตมาจะพักฉันน้ำกำเดียว ฟั่งไหลหนีไปไหนเตื้อเน่อ ก็เดี๋ยวปิ๊กมาปะกั๋นแถมเกิ่งชั่วโมงเน่อ อายุ วัณโณ สุขัง พ